와, 지방 공기가 5성급 호텔급이네. 매일 아침 눈 떴을 때 머리 아프던 텁텁함이 사라지고 숲속에 온 것처럼 상쾌하다면 믿어지세요? 분명 똑같은 집인데 문 열 때마다 은은하고 맑은 공기가 느껴져 퇴근길이 행복해질 지경이에요. 매일 쓸고 닦아도 안 빠지던 꿉꿉함이 멍크린 덕분에 대청정 구역으로 완벽하게 리셋됐습니다. 주말마다 청소해도 채워지지 않던 쾌적함을 멍크린이 200% 채워주셨어요. 일반 청소와 다르게 집안 온 구석을 깨끗하게 바꿔줍니다. 독한 약품 대신 안전한 친환경 5종 공법으로 구석구석 살균 소독해주는데 찌들어있던 잔여 냄새가 소리 소문 없이 공기 중으로 싹 증발해버려요. 여기에 수입산 컬비 장비로 우리 댕댕이가 뒹굴던 벽지까지 부드럽게 딥클리닝하니 공기 자체가 가벼워집니다. 이것 보세요. 거실부터 안방까지 뽀송하고 매끈매끈 광이 나요. 이제 바닥에 마음 놓고 누워 우리 아이랑 부둥켜 안고 뒹굴어도 털날림 없이 너무 행복합니다. 사랑하는 우리 댕댕이와 매일 숨쉬는 소중한 공간 멍크린으로 화사하고 깨끗한 행복을 선물해보세요.